내가 어떻게 집에서 편히 쉬어? 내가 어떻게 집에서 편히 잠을 자냐고. 네가 내 앞에서 죽을 뻔했어. 그게 불과 열흘 전이야. 네가 열흘 동안 사경을 헤매는데 내 심정이 어땠는지 알아? 네가 알아? 병원 밖에 있을 때 전화라도 오면 다리가 후들거려. 누구지? 누가 나를 왜 이렇게 급하게 찾을까? 발신자를 확인하는 그 10초에 나 숨막혀 죽을 것 같았어. 근데 나더러 집에 가서 편히 잠을 자라고? 아무도 없는 집에 나 혼자 들어갈 때마다 나중에 정말 이 집에 나 혼자만 남게 될까봐 내가 얼마나 무서웠는지 알아? 내가 열흘간 어떤 지옥을 겪었는지 넌 몰라. 죽었다 깨어나도 넌 몰라.